ในเช้านี้ลุงเชฟลาวก็ไปประมูลกระเพาะงัวมาตั้งแต่หน้าเขียง พอมาฮอดบ้านแล้วก็ใช้เครื่องผ่าออกเป็นสองเปียง แล้วก็ทำการจกเอาหญ้าอยู่ในกระเพาะงัวออกมาปั้นเป็นก้อน ตั้งกระทะขึ้นซะแล้วก็เอาก้อนหญ้ามาทำการเรียงไว้อย่างสวยงาม แล้วก็ปิดฝาเอาไว้ หลังจากที่ถิ่มไว้เป็นระยะเวลา 15 นาที พอแต่ว่ามันส่งกลิ่นหอมคือข้าวคั่วเรียบร้อยแล้ว ลุงเชฟลาวก็เปิดฝาออกแล้วก็เอาฟืนสุมเข้าไปตรงกลาง จากนั้นกระบวนการถัดมาลุงเชฟลาวก็ไปเอาบักเขือม่วงยาวกับบักเขือเคียหน่วยใหญ่มาทำการเผาไฟ หลังจากนั้นวิธีการต่อมาบัดนี้ลุงเชฟลาวก็เอาแป้งมาทำการตีให้กลายเป็นก้อนเหนียวๆ บีบให้เป็นแผ่นแปะๆ แล้วก็เอาผงอิหยังบางอย่างมาใส่เป็นไส้ด้านใน แล้วก็ทำการห่อให้กลายเป็นก้อนกลมๆ คือซาลาเปา พอตั้งแต่บักเขือม่วงยาวกับบักเขือเคียของลุงลาวสุกหอมเป็นที่เรียบร้อยแล้ว ลาวเอาออกจากกระทะ แล้วก็เอาก้อนซาลาเปากลมๆ ลงไปขางไฟแทน จังหวะต่อมาบัดนี้ลุงเชฟลาวก็เอาบักเขือม่วงยาวกับบักเขือเคียมาทำการตำในกระคุ ใส่สากไม้ผักติ้วทำการยั่ว แล้วก็ยอกใส่กระคุจนว่ามันแหลกแอบแซบ หลังจากที่เวลาได้ผ่านไปประมาณครึ่งชั่วโมง ลุงเชฟลาวก็กลับมาเปิดเบิ่งกระทะ จากนั้นก็เอาตะหลิวตักก้อนซาลาเปากลมๆ ของลาวออกมา แล้วก็ทำการเทใส่กระสอบ กระบวนการก็คือลุงเชฟลาวสิใส่กระสอบทำการขยอกกลับไปกลับมา จนว่าผิวสีดำๆ ของซาลาเปาของลาวขูออกจนเบิด หลังจากที่ลุงเชฟลาวเสร็จทุกกระบวนการเรียบร้อยแล้ว บัดนี้ลุงเชฟลาวก็มาทำการตักเอาซุปบักเขือของลาวออกมา แล้วก็เลือกเอาเฉพาะหน่วยซาลาเปาก้อนใดที่ว่ามันเป็นตาแซ่บ และถ้าท่านผู้ชมทางบ้านคนใดที่มักกินซุปบักเขือคือลุงเชฟก็ให้กดไลค์และกดติดตามไว้